nhóm máy xạ xua ban nhóm mà mưa comment nẹt cầm phong tới cancel hỏi anh em mình bền xua thì nhóm lòi tòm là làm được mà nô để chalon cắt xa xạ xà lá thụ đồng nâng mà chạm một đôi pa xà lá gồn cả nâng miến thom mật thiết đôi trong cả nhà nhóm miến thom mật thiết chẳng phải tham đăng không sắp lồm cha từ nẹt riêng thó từ miến chất cả nhà sùng về nâng tranh trả cảm từ thanh nẹt riêng thó à nâng nhóm thì sao nhóm sáng kết mới luôn anh tăng vì mình toàn thơ bồn hai chập đang thơ bồn ta việc play on ta chặt bầy giáng nó là môi miền cả đấy bà mình cả tầng bay của cả môi đây nhầm mình cả tầng bay của cả môi đây còn thò mà đang nhẹ thở bòn tới cả tầng bay đừng mong mình mình cả tầng môi đi tại vì ai cả trầm bàn môi được quỳ rồi thà mình toàn chạy nơi này nó cám đây nhầm còn tay chân đất kề nó co chặt tổ thà cả riêng bao nhiêu trời đây bị đam lấy mình chân đất kề thì ở lâu bán này là na cả tốc đôi chỉ luôn ai cả tốc trong tới chui kề thở bòn bay đang trời và tề nhớ mà thở bòn bay đang chìm rào nè sầu mình trong chui vì chìm rào vì đàm lấy bên ca chạy em lấy đi đàm bay khuôn ai thằng cài mõ ca chặt chạy em lấy trong chạy kì vì đàm lấy mình chạy nơi này thì mình ai nơi này thì cho chuẩn phe ngục ngục còn lời nó chạy qua sẽ đây tục trời chạy nơi này không chỉ vật à nó ai thay riêng thoa trời ra tại bờ riêng ta hỏi thứ bọn ta hỏi đọc một phê cho nam nơi tập này rất là có rõ chứng môn đội nhôm còn dây có sang thứ bọn dù dũ chạy nhau sầm bóng trên đất trên nhà cầu còn bồ đề san dây nên đạp bàn đau cả hai bên quạt được à chia sẻ bệnh đang còn chứng yên chứng áo của bạn dây nhé anh đang ngồi mà bị thợ bòn trai cái giống mày và đây phải tia chấm vua phải sama sam phốt tại môi cột tại tại môi cửa quay tới lụng chân có sam phốt của ông ở đây phải tia nè à lên dây bị cầm nào không bị phục môn môn đại và sang phun con ra đằng dần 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 từ đầu từ mũi đấy cứ và sang phun nó dốc thiết kịp bè nó đang bay chui kia từ mũi thì dần á không có nạn đại bọn trong chui kia chẳng á con pi giang của cả làng tiệt và sang phun bồi bồi đấy con bảy nát mai nhọn bồi bồi đấy con bảy dây nhôm nhôm thần tì mũi cả là nà cứ chặt đại trong chui kia anh đã sâu kia trong sân cù sạt lộ và sang phun nguyên tăng bị đau mau du ơi tí bí vì sợ tí cùn phép chí bà đà hòn kì chí nạ bồ đề sọt chạc kê lê sạc càm bồ đề sọt mọt tròn mọt miên mân tơ lòng chật nhớ cái chật xa ạt tí bấy bà nhà cùn cứ sạp bà nhuột tự nhiên phép chí nạ trả đắng lúc ná sạp bà nhuột tự nhiên á nhiên lại đăng vầy vầy tăng phuông đăng nơi chí bạp thông bà chết tăng phuông nó mần xo chân lõ nó à bê giang bánh á cứ bà nhà cùn vì sợ tí cùn ai cao miên đời xa cả đà nà cùn tí đàm lói bà miên tăng bay nữa tí đàm á đó là phần sản phẩm chạp đào miền được thoa môi phô lý sát chạp đào được thêm thoa môi cứ trong chú ý kế tăng phía nông máu bọn dô thạc luôn anh đã bây chú ý kế được thời anh đầy được tê thì chú ý kế đó ồ miền ta bà ra mấy đọc ta đẹp phụt ông môn thuộc đào từ đó là phần sản phẩm đọc vì nó mong được thoa ấy nó mong được vì sợ tỷ côn đó là vì sợ tỷ côn nâng chạp đào nhầm ràn lăng nhầm ràn lăng nhầm ràn lăng đó tìm phút trong cổ lộ nơi phụ tìm đế hay đọc phạm cá khai về sản bọn nè pì mà nhé đại phong mình ban cất xong nữa cả làng ban để xài đừng phải cả đàn cô nạc hàng đào mà bị miền cả đàn nó bằng giống à lấy xài nhôm mà đồ ạ chặt tăng pp nữa nhôm cả chặt đất kề anh trong chui vẫn chỗ bò để sạt bọn anh trong trong chui vẫn chỗ bò để sạt bọn anh trong chui cọt rồi cọt đòn được cái đầy tục hai nhôm chui cái ca để bờ đây thực tế ó thật thường mấy chế vậy từ cả riến nữa đó pp không còn cái đại nhôm mà riến nó xô đang bay ấy vậy thằng nào bay chui kế đấy bàn tay cao nơi thò môi cứ qua nhà thịt chiu chiu nó bị cao lang đòi nhôm hai thò mà này chui kế này riêng sâu giống ba mình phải để bạn nòng một kế ba mình sạt nòng một kế tơ mì rồi nhưng tơ bàn nơi côn môi tiệt tơ bị sọt thì côn thịt chỉ nẹt bò để sọt chỉ còn là gian thôi chôn chỉ mình nuốt sạch đất chỉ mình nòng một kế chỉ cầm ru kế nơi bàn mau để xa ta à thò môi cứ cả đàn áng nhưng mà nơi thằng đầm na nơi bờ sam phốt đầm na nơi nẹt ra đằng đằng lái có đam trên vì cả đàn áng bên chọp loài qua nhà đào trên được cả đàn ná bật chọn đại cả nhà miên resort thì cốn không chật lọt đào đói cả đàn ná miên resort thì cốn thiệt chị đẹp bò resort không chật lọt bật chọn đại cả nhà chỉ vẫn bỏ cái sampo chọn trong sạp nhiều tự nhiên thôi hao giờ sạp nhiều tự nhiên nó một chai kia từ bạn đã bày bỏ cứ chọn làm nòng vậy nhá
bao nhiêu bề đường tha sam phốt bằng bay năm bay ở vậy cứ năm bay tầm bốn năm bay thiệp chia bèo là hòn hay giờ mà chui kín thì chia bọc phốt còn là tầm bốn đáy phải làm trên bị cạn ra nà nó còn á trong xô tha tá ca chưa cầm phì phê miền rừng mình là o giang nà từng cầm chưa pro cầm phì vậy và anh nhóm bị tha cầm chưa pro cầm phì đấy nè miền đại dồi tới miền đại dồi khâu Atma mình mến này dây hái ở nhôm chưa Atma đi Atma có nói này dây bình dồi hái nhôm tới tam bị nứt mơ dịch đầy nắng đó bị sao được luôn ai chọc nơi con ông cầm pi và tay bị đọt đai chỉ bị bỏ phía và ông sầm đai chỉ mối cụ cà la mặc sạt hai đây mình và ông sầm đai sâu nắng cô sầm mày nó và sam phốt Atma dây tịch chó và ông niệm môn tự đai cà la mẹ bỏ cụ cà la mặc sạt nắng hai nửa con tì nóng nè viên sập bộ đói sạt sna phụ mê sạt sna nè khát thát thợ bá bàn bàn bà tê thợ bón công bàn bón đài trầm tài chỉ thiện phật tử nè khát thát phục cắm miền phò nè nè thợ ló miền phò thợ khát miền phò nè khát dây dây nè khát dây cho vị trồng vị trạc nè chạm vị trồng nè nửa con tì để mùi là về phụ cả làm mà sạt con chưa có bao con còn về đang tầm ra giang bệnh quả này dây của xóm anh ông dây của xóm một quạt có ba quạt mà lo đấy nó quạt cất đất cái gì xóm đấy anh ấy của xóm đi của xóm năng tới nào cái kêu chơi lên pe được cho mày dừng á đẹp tesla chơi lên pe năng tới nào kêu chơi lên pe đào pe và sam phốt này môn tới lô phụ cả là mặc sạt năng kế bán đang tháp và sam phốt chỉ bộ cột là cha chỉ đẹp trạc đăng dù dù miệng mặt đo anh chỉ xuống pe sân ta nhầm vào ông tới coi để bạn mình hãy còn có điều rồi tháp bộ phật ông đòi chấm ra miệng là cha bộ kha phôn dây miệng là cha bộ kha phôn cho ta nhầm cả ná cô thơ chẳng mạnh sẽ đầy song sái ban cả là hỏi thả ta nhầm cả ná cô thơ chẳng mạnh cô đầm nà tới tật thể cài vô đăng đó bó sa sa đào nè và sang pot của ta tham mi anh đua sờ về nè nè tầng lái cùng toàn sốp chật cùng toàn đại chật còn toàn bánh chọp mình men chứa đấy nhung cùng phá về ta chứa nè na phá ta chứa miến tề từ đầu mơ không bị đọ họ men dây phá ta chứa đấy nhung con là tha nè tầng lái nữa còn toàn mình chọp còn toàn sụp chất còn toàn mình chúc pro hai trăm từ lư to bị kì ăn mía anu sờ vén nè bao prapi ta bắn ta mía anu sờ vén nè mía ai tệ cả đại chứ còn toàn mình chọp còn toàn mình chúc pro hai trăm từ lư cái than chen lư to nè cái tháo ở đây lưng chạy hơi à lưng chạy hơi kì tầm lạnh mà hơi còn toàn mình chọp trầm nè mía phải để cả sản vật tiền lên nè còn toàn mình chọp pro hai trăm tay cầm pì ô nó cầm pì đi cái than chứ cái pin này cái thai vậy cái pin nó cái thai chứ cứ chọp bật từ này dây sợi mỏ trong dây thà đọc giang đại bá sam phật hám đó nè công toàn sầm rai chất công toàn a cát công toàn đạ công toàn mình chụp của hai đọc giang đó phóng trong bằng ngõ trong ngõ bằng hàn thà nẹt tầng lái á có bay dâu cả nông mộc tre ri pịa ra nà có toàn mộc đọc bị sao từ đại bị khang cao bá sam phật hàm bệnh nẹt tầng lái chia này và thà bị sa đó nè có bay đăng chế bá ăn tần áo đòi khuôn ấy nè tầng lái có bệnh đang sẽ ban nơi dưới đây nó đòi khuôn ấy than đi chiêu của xó nên mình chiêu của xó thế nên chỉ thoa miên phải giỏi nên mình chỉ thoa miên phải giỏi thế nên chỉ thoa nó bay lo trên trạng tốt nên mình chỉ thoa nó bay được lo trên trạng tốt thì bị phần năng nhôm xạ cận tình mà ta và sang phật trong vậy và sang phật trong vậy thà nè từ tua cho nè đạp cho nè an cho nè cận cho nè lời kinh giới nè đạp cho cầm pi nè mưa cho cầm pi nà nói nè mưa cho quan tài vì mình mến cho trong năng bọn tôi bị nẹt mơ ta hỏi nẹt tre ri ta không nong mơ cọ bay đằng cho bạn đòi khuôn ai thả nên lo này cọ này lo này cọ bị bản năng bên trái khơi thả cọ bay bạn đây khuôn ai nhưng á nhưng bạn chỉ mê lên bao phần sam phốn á xong bay chỉ phốn đại ca cái đó dương tháng bị bịa cái đó cái pì bịa cái pì cái không phải cái pì bịa rồi xong bay dương năng cái đó bịa mình ao chọc trong cái pì đi ta thả cốt men phong ai nẹt ai mơ ta trăm bạn đại gia đi nè bị khâu thằng lái châu liên bạn đại gia mình men ao liên đi hết bị đọ cái pì đi còn liên mày đi liên châu liên bạn đại gia chỉ kèn thật thủ rẻ nhớ nghe chỉ thủ rẻ tìm mỗi đại bị khẩu sàm ở đây trời ta thử chỉ cách tìm mỗi đại bị khẩu sàm ở đây vì mình bàn trời ta riêng bạc đại dạc riêng trước đây ta tha cốt đúng không thả cả tha cả trời ta riêng lại đây ca cả trời ta riêng lại bởi ai riêng cho phần tái mà nếu bị khẩu tầng lái ơi nơi miên thò mùi tiện cứ bạc đại bạc thì thò bạc đại dạc bạc đại bạc và tôi mới riêng chó bạc riêng chó là mông nữ trời thì rụi nữ à lớp bạc đại bạc xạ mưa nơi miên thò mùi tiện mà mẹ bạc đại bạc ta phân năng là bạc đại vệt phải để giáp phải để bắt phải để vệ to tàn nẹt nó phò trừ ta mà quay đến nẹt liền máu nó tớp chọp nhầm vô này
เนี่ยเรียนสั้นหายเนี่ยปฏิบัติตัวแต่เนี่ยพอเริ่มบรรจบเบอร์ตรมแต่ปฏิบัติตอนจบติดรสาสลรสาตามแปลวินัยไอ้นั่งนะจำรานเพียวันเนี้ยปั้นมาเหมือนตอนพอเริ่มแปลธาตอนจบน้องในนั่งน้องเนี่ยมีอาจองมวยพายกระไรปฏิเวทตัวแต่เนี่ยบรรลุเห็นน้องบ้านไปจบไม่ไปเด็กกะตามประเทศในเนี่ยเราไปเนี่ยโยตเทเนี่ยโยกายโยเคยเนี่ยโยตรสไลบอนานาก็ได้เนี่ยสาโยมาวิจารณาก็ให้เนี่ยสาปาได้บาดมือสาระบองมือตาไปเตยเลยจีกุศลเลยจีอากุศลเลยเมียนไปย่อยเต้เมียนไปย่อยเต้เราไปเนี่ยพอเตยเลยคนไอเต้หนองอ่ะจีจ้องมันจบอย่างนั้นมันแบนทั้งกมชื่อกับปีเป้ยบันไดทางกมือกับปีเป้ยใส่หลังกูกับปีใส่หลังกูกับปีวิจิปะได้ยากเนาะเดือดทำไมเยอะจังตาประสานปนปองสมัยถอยคลาเมริมาปนเมียนประมาณเอาไว้จีสั่งเอาไว้จีเตียนเอาไว้จีเพียบเนี่ยอัตมาตาเป็นเยอะติดล้างยัยกับปีติดล้างยัยกับปีใต้มันแม่นเอาโยมสนับเข้าชอบไปนะโยมโยลได้เตียนเมียนในถังใบสารเมียนในถังใบเพียบันเนียเมียนในถังใบอาไปใจยันหนักกับปีประสามคนในถังใบเมเรนออกไปได้ปองตะเซตุกได้ไปเข่าตะไนตะเซตุกเมาส์นะตาเกิดทางไม่คลาอะไรจะใส่จะบุญสตัปทานบุญสมาปเทียนบุญโพชังแกตาไปคลาบ่อยเยอะเป็นมันตอนนั่งจ่อไรพ้องเนี่ยตายังจะเกิดถังใบสัญญามันตอนเมียนเต๋มันตอนบ้านหรือตาประสามคนยัยบีไอตาเนี่ยจะเตะเรื่องไปเมเรนบอกภาษาพุทธเนี่ยมันตอนมันอ่านตาเนี่ยตะเตรเรื่องไอ้แล้วเบอร์เนี่ยมันอ่านเมเรนบอกภาษาพุทธให้เนี่ยเตรเรื่องหอยอ้อไปจอบตามเตรเรื่องไงถ้าเต้ไหมเนี่ยเอาบานพอลของเตรเรื่องแต่บานพอลไปนะมันตอนจอบไอ้ปะเดบัตสะสะเมื่อหอยบานพอลหน่อยมันตอนบานพองตอนจอบเจ็ดยองปะเดบัตรองไงเนาะต่อแต่ปะเดเวทเนาะมันจอบไปเปรียร์ร้อนเอาแต่ตราดังหังลงใจชวนโลกอะถ้าผู้ยื่นต่างหลายเมียนทูเรียดารู้เฉยเมียนคันปั้มต่างเละเจ้าเฉยเมียนใกล้ใจเธอขนมพ่อบินได้บอกภาษาพูดจอบเฮาเมียนเศร้าหลักใกล้สำราญด้วยเฮาแค่ตาเฉ่งจังไงยุ่งนอกจอบนั่งน้องตาจอบแปลทางคำตำชกตำนั่งเลยเนาะใต้เหมือนใบบันไดทางกรมสนับกรมปีได้ยังสนับยังอ่านยังเรียนยังไงเป็นจังไงยุ่งเนี่ยคลาสอัตมาใหญ่เรื่องเนี่ยโยลเขาได้แม่นใหญ่เรื่องเนี่ยโยลตรายสำหรับเนี่ยโยลตรายแม่นเมียนครัวเนี่ยใหญ่เรื่องเนี่ยโยลเขาเนี่ยคลาสเรื่องโจลยุ่งแต่ก็ทากรมชื่อโปรกรมปีเอาตะเกียงเจมอกิเลือกปฏิกาม้าฮะใส่ลางกับปีใส่ลางกับปีกรมชื่อโปรกรมปีอัดโยลไปทากรมชื่อโปรกรมปีไม่หนุ่มจวนก้าจำนวนคลาได้เจเมเรนบอกเรียกเนาะวิชีพิไซระบอกครูกบาลโยมยมไอกัดโยลกองใหญ่เปลืองเซลใหญ่เปลืองเตียนโลกยะท้อนะยมไอกัดโยลนะยมกัดเตยโยลอ๋อยังยมปอลตระเรื่องนั่งคืนจังปนังไอเดพระนำเบียนเมเรนคลาเนาะได้เหมือนแบนชีพิไซบอกโยมโดยท่าแมนวิสัยโคกบาลบอกเนี่ยปัญไตชีวิสัยระบอกจนตะเตยหายเยอะวิกฤตเหมือนโยลไตเกิดโยลอย่างเงี้ยดาวเปย์คือเนี่ยเกิดโยลกิโยเมเรียนต้องมองใหญ่ดามไปเอาจนตะเตยโยลพองปัญดาวเปย์เยอะวิเตอร์มันดอกเนาะดาวเปย์ยังสนับเหมือนโยลด้วยเอ๊ะตามโคกบาลบอกย้อมประธานนี่แมนเมเรียนบอกเปรียกลมเชื้อโปรกปีบอกปะได้สายตะโคนไอ้ไอ้ปะได้สายเกิดเด็ดกลมใหญ่พี่นั่งแมนพี่เปรียกลมเชื้อโปรกปีย้อมใหญ่ยังวินิพี่เปรียนะย้อมกบาลยังวิกฤตดอกตัวเกิดบานพอตาบ่อยยืมปะได้ใส่คนไอ้ไทยบุกยมมันตอนโยลตาขยมกันโยมเหมือนอ่านหนังวิจิตรบ่อยยมรอให้บ่อยยมมันตอนโยลพ้องตาโยมกันโยมเหมือนพอใต้เมนมาได้ทักเกณฑ์ยีตามตรึกใส่บอกเปรียกคำปีน้องเวียนเมนซาตะคำเวียนซาตะเมนปีเปรียกที่ผมชื่อโปรกปีดังปีเปรียกหรือออดพ้องมาไปอ่านวิเคราะห์ดอกเนาะวิเตอร์ยัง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 ไปยังโคดได้ก้ามากับวัดโคดได้ก้าเอาสัปดาห์มาโคก็ได้ตั้งเจอตั้งเรียงไปให้นสอนมากับวัดในครั้งโคกบาลบ่อยยมอ่านไอ้ดับบ้านพออ่านปีเปรียกอ่านไอ้ดับตัวเวียนมันเจอจะเวียนมันโจมแมนเปียเปรียสรู้ล่ะคนเด็กกาเปรียนั่นเลยก็บาลยงตามไม่ทิ้งกลายนานไอ้จะดับเรื่องมันตันเอาไงยงไอ้กันดอลไม่มันตันเอาเราไปยังกันดอลแมนเปียเปรียผมเจอโปรกับปีโคจ้อใหญ่เปียนึงอะไรยงสะกันมือจ้ะมาก็ตอนนั้นเยอะยังแต่ไอ้ยงกันเตรียมจานาเมื่อตากายกเปียทาผมเจอโปรกับปีแต่ปลาหนองในน้องเตยดิยังคนเด็กกากูแต่เรียนอ่ะจ้าอ้นสมัยต่างกับปีเซ็งๆได้ยังเรียนจ่อปัตตาเวียนมันจอบรถตามตาอ่านตามตาลือดีแต่เรียนจานาโรคไปยาวเวียคืนบัสันเมเรียนบอกภาษาพูดท้องตอนบาดในบาดซาเนาะมันปอลเตอร์บานเป็นจ่องเลยมันแมนยังไว้ทางกรมเชื่อโปรกรมปีย่อเต็มใจกลายนาอันจ่องอันนั้นปิดเปรียโปรอันจ่องกลายนาดั้งตัวดูประช่างตอนฮาบอกล้วนจนกาเฮ้เปรียจะแต่งใจเรื่องใส่เอาเลยบองไอ้กลายนึงกลายแดนโกเลยเอาเลยไม่ดิเมนติไปได้ผมเชื่อโปรกปีจอบสลายไอ้กลายนี่เกินนึกดิเมนตามครูขบาลย้อมปรับทำเมนติไปได้
đang gặp bây nó xe mà mát đỏ không chứa bây gặp bây chọc sạch nhớ rồi cha này lo nhầm cha này lo à bây thằng không chứa nó cái prai mà đi tại bởi nhầm từ bơm chi bị xa bởi lấy đại bởi xàm phôn dây bởi đường mìa bởi đại cả xàm bởi tiền nên nhạc xây xây nữa nè miền tế bị thả chứa họ mình dây bởi chứa để bằng dưỡng cũng chứa bởi gặp bây nhưng tha luôn chứa người ta vì bà bạn đây là bị bắt rừng dân từ sạc xa mê lên bọc đè hơi dân mươi chia sầm rái vì mình chỉ bắt lọt thì tay mình trao tha sạc tạc khó thì còn tha mê rừng ra mình chỉ bắt lọt thì phía xa nữa đôi phía xa thật sạc thiền chẳng dây hơi dây tiệt sạc thiền nó mà năng chỉ đôn ta na tới còn phải thật chưa và bây giờ mà khơi nhạc sọc dân sọc ngày nữa chưa à rẹ chưa nè ta sẽ có chưa biết là chưa nó cứ lên cất luôn ấy lên xạ mơ luôn ấy sạch hai ta kê cất ao anh chàng mà dọc mong những cái tháng bà cô phó thế ra bà xa mê trái trả thế mình vật cất ra bà xa mê trái trả hay nà bà trả tâm bà lệ nó phiền hoài mấy hoài phiền thì bà phốt giang mạch thoa bà xa phốt giang mạch anh bà trả thế vì ạ cất luôn ấy vì ạ chlong cắt luôn ấy chưa dọc mong là vì dân khởi nhận sọc chưa khó với nhân thảo chưa miền phì chưa khó hay nắng chưa trời mẹ bà thay bị ta khó nóng trời mà con chưa ở đây rồi chưa khó bà chưa khó mình sẽ thiết tại đây bà chưa trâu sẽ thiết ồ sẽ thiết chưa đây sẽ thiết mình khó phong mình trâu phong thằng phi chẳng hề hát mấy đấy nhóm sẽ thiết mình mến chưa thì ta chưa cứ khó bà đòi sẽ thiết bà chăng đại khát thì mua chưa sẽ thiết mến chưa chưa mến sẽ thiết còn những chưa khó chưa trâu sẽ thiết cứ chưa trâu mình mến sẽ thiết cứ chưa khó vì tên dòng tới đó bê vô cho lòng thằng phía xa nó vì nó cháy bạch mâm nhà ai nó mến sẽ thiết trâu sẽ thiết khó nè nhóm sẽ thiết này bằng trâu ai bà sang phút bóng dây tầm mối mà nếu bị khâu tầng lại sắp thiê dạ ta đã tệ ảo khèng sắp tầng lại chlông ở lông tốc bán đầy xa sắp thiê ảo bờ khóc chlông bán bà thoa nó vì chờ thoa khóc ta sắp tầng lại chlông tốc đầy xa thoa nắng bán sắp thiê chia bẩn lẹ sắp thiê chia cầm lắng rồi bỏ ả rìa bộ cổ ả rìa bộ cổ đại bộ phở rõ phở rõ cầm lắng pram giáng sắp thiê sắp tệ vì rìa sắp mà thị bà nhá tớp ai trả đang thoa bán สัตย์เทียจีอันตรีจีทมครองกสลทวอย่างนั้นนะอันตรีจีทมปิดอันตรีนะสัตย์เทียจีทมครองใกล้บอกลวนเอาบัตรสัตย์เทียวิมินข้อพองเตยพองนั้นตาวิจีทมเหมือนวิมินไปย่อยไม่ขาดยังแม่เนี่ยสัตย์เทียดักฆ่าคือแม่เชื่อหนึ่งมองวิจังเลยยงสำหรับเนี่ยตาเซขนมวัจนาหนุกรอมเนี่ยนั่นคือเกิดแต่เพื่อนทราบดีโดยปิดตาอาวิเชียอย่างกิจเจตปลายอาวิเชียนปลายทำมันดังมันเจมันโยลเพียบละงงเพียบวงเวงเพียบวงวันเพียบอาสกรรมเพียบอสเตะอปรัชญาเพียบอวิจมีนไอนาในเจตปลายปรองเปลี่ยนยังเราไปยังใจกระดาษเนี่ยไอเนี่ยเรียนมันจำซะอาวิเชียไหมคลอนเรียนจำอาวิเชียได้คลอนมันใส่เชลีโคกบาลกัดมันใส่ละห้าอาวิเชียได้คลอนจะล้อมได้จะล้อมไอกัดเล็กเขากัดไอยังอาวิเชียได้จังภาษาพุทธอาวิเชียปัญญาสังขาราอาวิเชียนอมบ่งหรือสังขาอ้อคลอนขยมใส่ปันกัดไอยังเต้นต้องสถิตอาวิเชียได้เปลี่ยนใจได้เต้ยยังอ้อเต้ยงอาเรื่องวัจนาหนุกรอมาเรื่องทรัพย์ได้เกิดเสกกับไปกับปอกตามกับเธอนุ่งมันจะบ้าหลอดเต้บ่ายเนี่ยจะศึกษาปฏิกาเอาจอมจะศึกษาปฏิกามองเต้ยโยมันเย่มองเต้ยตัวเมื่อวัจนาหนุกรอมติดเต้ยตัวเมื่อกองทอนติดเต้ยตัวเมื่อไอแพนติดเต้ยเน่โน่เน่โน่ต่อมาในบ้านมันมาปีมาเต้ยโยมันก็ตามเพศาศาสตร์มองเต้ยสัญญานอมบ่งหนึ่งอัดยังจำศาสตร์หนึ่งรู้ใช่บ้านยังก็ตามหนึ่งโยมโยเลยอันก็ทาสถีเมียนปีสถีปลายจะเชื่อเนาะขอกพ้องเต้ยทองยังพิจิมกันยังไม่เอาไปการเข้าสังเตอร์เราไปยังเนี่ยโยเตอร์นะยังเนี่ยดังพิซซ่าซาเตอร์ยังทางสัตย์เทียมมันเชื่อดิเราไปยังกัดแบบเซ็งเราไปปูเนี่ยการเดียวสัตย์เทียแบบเชื่อสัตย์เทียคือเชื่อเพราะเนี่ยเชื่อคลาดไปย่อยไปเชื่อคลาดเป็นไปย่อยพิจิมกันไอการยังเตอร์วิบุ๋มเวงท้องมันกันยังเวงท้องได้ซาเรื่องพิซซ่าซ้ำหนึ่งเรื่องสัตย์เทียไอ้คนยังไอ้คนยังก็โง่กันไอ้พิซซ่าสัตย์เตะคนยังสัตย์เตะปลายทางระลึกครุกรอนน้ำสเตะปลายทันหลึกแต่ธรรมะเชื่อใจเรื่องสเตะนะจำเปรย์ร้อยดูจ่อยังไงนัดเนี่ยเป็นเงี้ยเฮ้ยเงี้ยใหญ่เนี่ยเป็นเงี้ยจบหายนะเมาปีนท็อปยังได้ปีกบาลเป็นลบเมาปีนท็อปยังเงือบตัวควักเราโก้เก้แล้วไปดอมเมาวิ่งเงือบวิ่งแข่งเนี่ยนะตัวลุยโก้เก้จับดำนักเคยเรื่องจ้านะนักเคยเรื่องในตะเตินนักเคยยังตะเถอไอเถอไอเรียบตามกำรองยังเชื่อสเตะอ๊ะขนมกันนั้นลอยเกินต้องจับจองต้องลองเรื่องต้องเอาหมูแต่หมูเอาเมงงี้ตานาได้งี้เรต้องตีนาได้
trâu thương mới trâu mình tạm một bài giang cho ba lo chia sẻ tệ ấp luôn bây giờ prai sẻ tệ cứ được lực đó cháo để hỏi đó máu nước hơi mà lực màu rừng để trâu thơ ấy là sẻ tệ ấp bây giờ sẻ tệ này thà được lực tạm mà giang bên trong này nhóm có bả rừng phía xa tạm bọc đang về quán hồi dừng từ mưa tam vào chân nào nó còn mới nghĩ tới nhung vì trời khác và nàng lại khác thì cái tập đường sập đó để khác khi tất cả thứ sập hơi kia nổi cả hỏi bàn sập chưa nữa à vì chia phải ta là ngôn mình chia vùng về thì cái đây phòn phèn thiệp là ngật là thiệp là ngật là ngôn ấy dân mẫu phải tha mồ hạ phải tha bật bằng à vì chấm miên à sạc cam ắt bàn paul vì nia chấm nưa ấy dân mẫu cái tập phải đó đại vì những à vị chia sang khà ra bảy gia à vị chia bảy gia sang khà ra đang ngồi nè còn làm các bạn sơ là ha cần sơ chấn chia một lô so cái à vị chia đây đang vậy là ngùng thêm sơ chạm này kệ đã vấp chạm ai đã làm chạm so là ngùng à vị chia đây bạn nào bạn đấy phở bón cứ đầm bay chật sầm ạt chật trời ớt cồn cả phía việt trâu này nhóm phở bón đầm bay sầm ạt chật việt trâu ruột con ngan nã bón cát láng chật việt sa tại dương prà phía xa ta thả đầm bay sầm ạt đầm bay sầm ạt đúng đầm bay cả nà việt trâu chẳng gì đó phở bón đầm bay khluôn đầm bay sầm ạt chật khluôn dương con đầm prà phía xa ruột sa đây tạm phân thì trong dây thầm bạch phê để bón cát láng chật sa men ớt sa men phía thả bón nè pono con nhang cái lê xế chật táng phô nô tê tê bò nhàng thông bị chết đại ná đại ca lang háo chùm ra chất đại phô đồ phóng hạ thạm bồn cha kệ chết đại ná bê đại ca lang chì chất phô đồ phóng chất lô pra chạ nơi ni vỡ nạ sật thiê chất ca lang pra chạ cam pra chạ bạc na pra chạ chìa ba pra chạ ca bùng vây nhùm con pra chạ đầy song say pra chạ nơi phiếp cả hoa cả hai hình tê hình tê con mến bàn thay vì xa là hốt đây vì tà lọp chôn mô vinh bê na đầy phót chạ chất bồn vì chất bạp mô vinh của miền chất thang bóng miền vinh và tay khăn hóa chất bón láng cứ xa ạt mê nói bởi dùng thật thơ bón đám bây thâm ạt chất trời ổn vì trời mới giang bàn tay mình cho trầm nắng này bón này mần mên trầm chất phô đập phóng này đám bây phô trời nập biên nó bàn chỉ tự đai này cả thơ bón vì vọt đạ kia mình đi nhảy ngá vì vọt đạ kia mình đi của xo đại bật tơ đám bây a cắt cắt chào nơi vọt đạ xong xa mần mên trầm thơ hay xa ạt chất thơm ạ đai nhá mình cho trầm nắng này con chắc con nâng na để mà nâng bây vây nhóm nâng trọc phía đi ăn ta dớ thùm co luôn ai dàng mấy con chà nằm bây vô tông nè tây bàn nhóm tôi vô tông kê nhóm mà con là đó chìa gồm đất môi anh ấy thấy thà bà nhóm vô chất bà nhóm tôi tông kê nhóm vô bị kê đi nhóm toàn biết năng này bà nhóm vô chất bà nhóm tôi tông kê nhóm vô bị kê đi mà ai vô bị kê cho bà lo thì tại bởi nhóm dò rõm bọc kê một tông nào chất bọc luôn nhóm ai dô bị kê bán mẹ thầm rồi phía đối nữa bởi nhóm dò chất dò rõm bọc luôn được tông kê nhóm mình dô bị kê đi tại bởi nhóm dò rõm bọc kê một tông nào chất bọc luôn tự ai dô nè khá nhóm cột miền ca lại học bóng thống à vây có mình chọn bàn chọn chọn ta chui kê trong này mình nó dương với nhé nè khá ai trong này dương ấy có tập bị vào mô xây cái do xây cái do đó phải khơi cái lạp bóng khơi cái lạp bóng sọp dạng che thật nước nóng chặt áo chua đấy đó nhớ ở đó bọc luôn vào sân chị anh với nhá mình lôi phần đắng tình làm chi ta đang một phần tình phục đây châu chơi riêng cả đạp hề xì phần này tốt phần này nhớ chặt ở bọc luôn tự đại ao kề hạt dồi kề anh ngồi với che tạo kề thấy à mà đang lạp bóng thấy mình xì luôn ấy là ngùng hay là ngùng mình dồi kề thì tại bởi nhiêu cả đó bị kề nè do cả rom bọc kế ạ, cứ kế miệng rom bấy những rom nó sa tầm mông nó khôn nhóm ạ, nhóm ai vô bị kế bàn, mà nó miệng rom, mà nó miệng cả rom đôi khi bàn vô bị kia, lẹ bong đôi khi bàn vô bị kia lớn à, đây prea chẳng nhóm hoa chân prea đấy, thế và sàm phun vẫn đang giật giấy, và phun còn lẹ bàn đấy nữa, cồn còn lẹ bàn đấy, mà nhóm chỉ prea bàn nhóm vô, thái đấy mà anh cho thái cồn lẹ nữa, nghe ấy bị chụp trong tập rừng và phun cấu nữa. Lẹ mạch bán, ta thà cốt đang bay chui sạt lỗ nè, thà phải chia mà rồi chứ.
dân khơi ca chui sạt lâu thì thông về tới nè hỏi ca chui sạt lâu cứ chui một con bọc luôn cả nhà ban tập bao nhiêu tiền nhân cứ chui bên nhau đâu phải dân ở đây làm bán mà cái ca đây tôi thơ thông dần luôn con này dớn làm bây giờ luôn dớn hỏi từ sông mùi bây hả mày bà nhôm vô chất bao nhôm từ sông kem trời đây ảnh trời tiền tại bà nhôm vô chất bao kế một tùng đào chất bọc luôn ai trời do rong bọc kem một tùng ai trời bàn tại mình có co tham rồi phía rồi đấy nhôm phải là hóa miên ông phải chụp bọn ọt tham mình đắng đấy nhôm mình đắng đấy sau phê đâu chỉ trả này xa chui bình dù vì ở đây sạch chẳng buồn tận mươi cùng chả nhôm chung dù ở đây sạch chẳng buồn ở đây sạch chẳng buồn mà dành tích chả ở đây dễ ăn phải là sao nhôm ở đây dễ nữa dừng dù sạp sân làm dừng dây thực đầy ở đây dễ ăn phải là sao các anh khi dây bị đường xa ấy thì trong dây bị đường amin áp sen chứ đây mình phải xa nhưng dù luôn mình sọc sọc mong dây phải xa vì bạn đây tham biến là khác tiếp đây mình phải xa ở đấy dạ sạch chạ cứ đầy bận ắt lắm mảnh chuột nhúng sạch chạ nó cứ đầy bận đây vì ắt miền lộc yên ắt miền cài prai ắt miền mật thai mật thối cứ dạng mất cứ dạng miền phẩm ăn cứ phần năng อะไรอย่าสัจจังมาได้ท่าสัจจะดอประสาจงอย่าท่าเรื่องปดดอตรำตรอักช็อจำในเรื่องคล้าเหมือนแมนเชียเหมือนแมนเชียเหมือนแมนเชียสัจจะดอตรำตรอการสัมมาเตสัจจะสนมอธาธมาโยมเธอล้อบันอ้อเธอเกราะบันอ้อเมียนเตียนเมียนเซลเมียนสับบรอเมียนเปียลตาปดเตะเนื้อสาเซลเมียนปดเตะเมียนเนื้อเธอล้อเมียนปดเตะเมียนยังอย่าท่าชีสัจจะได้ปดได้ปันได้โดยสนมอดยังไงบ้านเด็กเย่ปีสักใดปดดอกตรำตรึงเย่ปีเรื่องอะไรอย่าใส่จานมันแมนเย่ปีเรื่องสัตว์บกโกลเย่ปีเรื่องคันเย่ปีเรื่องเทียดอายตนะเย่ปีเรื่องไอ้นารูปทอนี่มาทอนั่นเนาะเรื่องพรมในปีพบโลกคือไว้เทียดซอมในจิตวิทย์คือไว้กินเย่ปีเรื่องใดปดจังน้องเรียงกายจับปีกบาลหอดจองเชิงซอมล้างเปียไว้เย่ปีเรื่องสักใดปดได้จิตฉบับทอมจิตปดดอกภาษาปัดอันลอยเองปัตย์ใต้ยืงจีปัดมวยจีตะใดปัดมวยปัตย์ใต้ปัดใดสันหมดขยมเกย์เธอรอบานอได้รอกระบานกระเด้เมียนเปียได้เมียนมันดึกได้เมียนแมนแต่ดับเปย์ดับเปย์ยังยัยดอไรยาสัจจะอ่อนใจเรื่องอย่างไงฉกเจ้าเลยฉกเลยเมียนกาบังใจจีเลยอะไรสัจจะนั่งเมียนบุญประสามพจน์ยัยเรื่องตกกับสัจจะแต่ในตกนั่งวิจิสัจจะวิจิเรื่องปัดแมนตกตกยังไม่หยุดเนี่ยคละโยธาไปเด็กขยมบานสาวเนี่ยไว้เด็กขยมเป็นเจ็ดหาตะศกเรื่องนาได้มันจิตีเป็นเจ็ดยึดทับตกแม่เนี่ยเอาไว้นาได้จิตีเป็นเจ็ดบ่อยยึดตอนหาไปปราถ้าเออนั่งเตามืออันศกศกตามรูปศกตามสำเร็จศกตามคลันศกตามรูปศกตามดาศกตามกายศกอาณาได้ด่าเตอประชังจมูกตอนหาอันเตากาเต้รูปเตาอันสำเร็จจะตะเชี่ยสำเร็จเชี่ยมาเจ้ารูปเจ็ดมันจิตีเป็นเจ็ดสมพ่อรึงจะดาวมันจะตีเป็นจัดยังทานต้องตกเตอร์ปะทอจนเยอะอย่างเยอะอย่างโอ้ยยำสังไอศอกดอลเมียนซีกรุบกรอนสบายไอ้สบายจัดสบายศอกเป็นนามสุดตกอนุกะฮาตกศอกได้สนมอดอัดหรือจำในสิได้ตกได้เชียร์ได้ยศใส่จ้านะได้ฮาตะตกโปรอัฐาตรอมเลยเหมือนบานสังคาระทอต่างหลายเลือดลงอัดเมียนเอาไว้มือเตียงได้ไงใต้แต่เมียนกาปลายตัวหลอกโฮเนี่ยมาทอรูปทอรูปทอนี่รอบตังไปจองสอลบาดเชิงนี่ที่ตังบุญตักในเพลิงจอได้ควบคุมใจรูปเรียงการารึนุบรูปทอนังมหาพุทธรูปเนรปาเตจรูปสาวตาปัสสาจักขบปัสสาอาภูโตโตจิตอันนั้นการารูปจำในจัดนังเจตสักยังหาฐานเนียมปีเครื่องจะบอลโจคนี้ยังหาฐานเรียงกายยังหาฐานมนุษย์บ้านในยีปีตกดอยสัจจานะตกดอกปัดประกอบคือทานเนียมมาทอก็ได้รูปทอก็ได้แดดมาในเย่มาเหม็นทำไปปลายเตาหูอันนี้จังคือวิตเตอร์หูวิตเตอร์หมกหูให้เตอร์เตอร์นะเมนเตอร์ดอกเมนเตอร์ดอกเซมซานเนี่ยเตอร์ดอกกาใบปลายหูใบหู
จังอ่ะเปได้สังฆาราทอต่างหลายเมียนกาแปลตะโหดใบละหดนี่นี่จิตกาในจิตตกปิดหัดตกน้องอาธาตรอมเดินเหมือนบ้านคือเจตใบเมียนใบมวยเดินเหมือนดมเจตใบอานุจิตตกกษัตริย์จะจิตตกยังเปิดประกอบจิตตกเหม็นจำนายยังอ่อนดิการนาเนื้อเมียนขย่มอาณาได้เป็นจันขย่มมันนั่งสอกอาปุ่นิตกปนเปรย์เปรียบองประการปีตกกษัตริย์จะอ่อนดิอ่อนเหม็นใหญ่ยังไงอ่อนเหม็นใหญ่บึงสกคลาตกลาดิยัยท่าเอาแต่เมียนกาปลายตึกสังฆาราทอเอาแต่เมียนกาปลายตึกใบตึกตกเราไปย่องเอาสมัยเนี่ยมันเรียกปิดเข่าต่างหลายอีเตียงเขาปั่นอภัยกับเวตกค้างอะไรจะสายจังเชี่ยแต่ปิดตกหาเชี่ยคือการก่อการลังในมคันจิตตกแมนตกแมนนี่ปลุกใบแมนทำเมียนเชี่ยได้เมียนกาใบเนี่ยจะเรียคือได้จักรกรมเครียดจิตตกการกรมเครียดเตือนในเรื่องกายตรมแต่จิตตกแมนนี่ตกแมนเติร์ดหุ่นเชี่ยเทจมเงยดมกัดได้ไปบกบกบะเรื่องกายนั่งเอาฉับเอาฉับลองไงไปจะตกไหมเนี่ยตกเตียดกาบจองบานเนอร์บอกนาห้อยมาบานเนอร์บอกน้องจะตกไหมเนี่ยตกแมนกาบานเนอร์บอกนาห้อยตลอดเตยจีปลอดปราบินตกไหมเนี่ยตกแมนกาใบทะเลในคันดังปรำตกไหมเนี่ยตกแมนมันนี่จะไปเข้าต่างหลายในยี่โดยสรุปตื้อคันปรำนี่คือจะตกน้องจะตกภาษาจะตีมวยตกแมนไหมแมนมีแต่ใบเตียงตัวได้มีแต่ปลายใบดิกองแต่เดี๋ยววิวเวอร์ตัวเราเนาะตรองเดี๋ยววิวเวอร์ตัวมันชมไม่หาตกบ่าวเวชมมันดมเวียเตียงตัวทางมันตกไปมันตกไปเพราะเนินมันดมอัดปลายพอปัดเบอร์เตอร์ตัวเราเนี่ยเวิร์ลตัวเราคาใบบ้านเนี่ยตาโนจิตสก็โดนจิตตกอันน้องหาตกตกข้างคือแฝงจองใหญ่ย่องได้หาตัวตกคือใหญ่จองอาจจะไม่ทัดสก์สู่เรียงกายนี่ชื่อใดชื่อเชิงมันหาตัวตกอันนี้ตกลอยซ่อนหมอดสามบาทเป๊ะสัจจะจิตสัจจะมวยได้ชื่อใดชื่อเชิงเด้เวทนาเด้เวทนาเหม็นสกสรูได้บานการมาคนมาใช้ไม่นัดเหม็นปัดไม่นัดปัดเหม็นฝันนัดปัดได้สั่นหมดแต่บนใจปีใดปัดอ่อนได้ใจแต่เรื่องใบตึงแตงอ่อนแตงกระดอกเตาหูตกไอ้ตกรอดต่างเนื้อสกตกกับสายจะตีมวยมวยเทียบสมุติแต่ยะสายจะตาตกกับสายจะน้องเมียนหายนอนไปกาดเหม็นอ่อนเมียนเอาไว้ถ้าได้จะหายนอนไปกาดเหม็นกาดกาจะเรียเกียรติปลอดปลายุ่มใจสาวตกโตมโนกาใบทะเลตะนักขันได้หาตัวกระสายจะไหมนะเมียนไฮด์ออดเมียนไฮด์ดานอมิกาเมียนเมียนเมย์นี่เมียนใจตึงกามาตอนหาพอแวะตอนหาไปแวะตอนหามันเนื้อปีเข่าต่างหลายตอนหาใบยางคือกามาตอนหามุ้ยพอแวะตอนหามุ้ยไปแวะตอนหามุ้ยในไอ้ชั่วโมท้าตกขัดสมุติเยอะเกียรติสัจจะตีปีสมุติเยอะสัจจะสมุติเยอะอังไรไฮด์ออดไปกันอาตอนหาไหมเนี่ยในยมเธอบอลนี่จะเต้าอันน้องอ้อยมันจับมันหาได้นอนมองดูการการเฉลี่ยเฉลี่ยน้องนอนมองดูตัวกระสัจจะตาการลดตอนหานั่งเมียนดิตอนหาได้เป็นเมียนยังอ่ะเอาวิ่งไอจับลดตัววิ่งได้เหมือนการล้างเท้าตามเมียนปัดแม่นเมียนแม่นแม่นออดนี่ในเลอโลกนี่เมียนตัวเมียนเมียนการลดตอนหาแม่นลูกหาท้าในโรตัสัจจะคือนับเปลี่ยนนับเปลี่ยนเมียนแม่นนี่เมียนเมียนดอยเมียนดอยโวหาอยู่ทำเมียนการลดตอนหาเมียนแม่นนี่ตอนหานอนไปการตุกเมียนแม่นเมียนเจาะรุมตอนห้ารุ่นรถเตวิ่งตารุ่นตอนห้าในไอรุ่นรถเตบานเมนในเมียนเมนในเมียนนับเปียนเมียนเมนจะใส่จะตีใบอ่ะแล้วดำใบรุ่นรถในตอนห้านักตาเธอใบปะเดปะเตี้ยยังไงท่านนำสำหรับรุ่นรถในตอนห้านักตาเมียนเต้เมียนเมนมันเมนออเตตาใบตึงมันเรียกไปเข้าต่างหลายอัดทางกิกรรมแย่เตียงแบบใบสมาตะเทสมาสังแกปะสมาวิจาสมาไอ้นู้นนะอันนั้นไงจิตท่านนำเมนเมนอาจจะลดตอนหานั่งเมนเนี่ยน้าดำนาตามนั่งอาจจะลดตอนหาเมนปัดเมนมันเมนจีพลอยอ้อมมันเมนจีกากระห้อเลยเมียนเมนตกเมียนเมนให้เดินเมนนอมให้เดินนอมเมียนตกนั่งเมียนเมนการลดตกบ้านเมียนเมนเลยเมียนเมนตาท่อสำหรับลดอันนั่งเมียนเมนเมียนยังบุญตกกระสายจะสมุทรยะในรถแม่กระสายจะเมียนเมนนั่งเมียนในยีปนังจ้าญมอันนั้นกระสายจะบุญไอ้โซทากัวปะได้บาดจมูกหน้าตึงน้อปะได้บาดจมูกหน้าจองกระเอาอย่างแบบกระสายจ้าเนาะอะไรอย่างแบบอ่องใบดำนาตาเนาะจำหยิบบริสอดสมากบอนตะกางเงตรเตอใดเตอร์ใดใดเนาะนะดำรองตะเทเตอร์การเจนบิกาเสร็จกุศลบรอการเจนบิกาสลับทอการเจนบิกาเอาบรมเพียบันเดียสอบปัญญาเนาะอ่านงปะได้ปะเตียน้องไอ้ตุ่มโลตอนห้าบานแมนบานแมนเมียนแมนนี่เมียนแมน
จารณะดับพรำเอาไว้คลาบาสกาส่วนสารินคนจ้าแต่เขาจะบาสักซาแต่โกลเทียบตรอบแต่เทียบปลายถาเชื่อแต่เทียบปลายถาเชื่อเหมือนเหม็นในท้าเชื่อตีไอ้เนาะแต่เทียบปลายถาเชื่อตายเหมือนเหม็นในท้าเชื่อตีสถียรคือประกอบโดยได้เจ้าทรามีนกุศลจะหายโยมบำเพ็ญเชื่อโยมปลายตาเชื่อไอ้น้องวิ่งสถียรปลายตาเชื่อตายเหมือนเหม็นมีในท่าเชื่อตียังชุบใจเชื่อไปสถียรประชังมือเชื่อสถียรคือสถียรเชื่อคือเชื่อเนี่ยมองเรื่องโยมโซจารณะดับปรามไม่โยมธรรมมันจำไหมเป็ดบัตรเรื่องจารณะดับปรามโยมบาสกาโซนตะเรนจารณะดับปรามจะเมื่อไปใกล้ธรรมอาปัญญุบาลยังธรรมอยู่ไปเพลิดเพลินมันนายปราบโยมมันสอบครุเป็นจารณะดอกปรังวิเชียจารณะวิเชียคือสิ่งใดมันดังตกสิ่งใดมันดังหายจิตใจการในตกสิ่งใดมันดังน้องตีรุมลดตกสิ่งใดมันดังได้ปฏิญญาไปรุมลดตกโยมทานในเยรูมคืออาวิเชตตายพวกอุณาตเมียนเนี่ยจำเลยกับปีเตียนก็จำไม่ได้ช่วงเราจำเลยกับปีไม่ได้เขาเก็บประกายจำอย่างไรสำคัญตรองทายโยกับปีมาปราบานไปย่อยอ่อนเหมือนกรณ์จำกับปีให้อาบานการนะจำกับปีรอดนะก็ถ้าคนไต่ไต่ทางคนโปรตรำจะจำเวียนจับตรำจำกระนาไฟกลมเลียออกหมอได้มันมีอะไรเยอะนะโยมในก้นสมช่วยบรรยลไปท่าสามมันเน้นสามมันหนักสามมันเน้ปลายท่าก้นปุ่ยปงระบบสามมันหนักสามแม่สามแม่หนักไอ้ยันโยลไปซาซาปลาเต้มันออกตัวยาวดิสามแม่สามแม่นั่งปลายท่าสงบสามมันหนักสามมันนั่งปลายท่าเนี่ยสงบสมัยเตะเตะสมานอบุกโกน่าได้สงบลงงบจะก้ามาตาสมานะสมานะสะอาปลายแข็งสมันสมานีเราเนี่ยน่าได้จีปุยปงระบบสมานะนั่นต้องหาตาสมานีเกณฑ์ยีนองในท่าสมานีไอจางจีสมานีบ้านนะทำไมเนี่ยไอจางจีสมานีบ้านต้องตัวแต่ปิโคอุ้มบัวปิโคจีสมานะอุ้มบัวบ่าวปิโคสมานีอัดเมียนตียังปิโคนุลหาตาสมานะอุปเชียนาจาเนาะสมานีจัดตกทายจีโก้บอกสมานะปีศาจนะปีศาจสามันเอสามันนะไทยมันเอระมุ่ยเตอร์เนระมุ่ยเตอร์สามันเอระเตอร์ปุ่ยปงระบบสามันนะหาท่าสามันเอโยมโกนจ่ายสามันนะปีศาจอะไรกี่เบียนในจังหวัดลอบอกเกย์ยังบารมีดอบเอาไว้ขลังโอ้บารมีดอบโยมเบียนเตียนบารมีสัลในคำแม่คันเตยวิริยะสัจจะอธิษฐานอุเบกขาเมตตาหนึ่งขาบารมีดอกโยมหอยขนมมวยมวยใบใจจิตใบเตียนวิมินกำรัดบารมีอุปปารมีปรมัตถบารมีดุเตียนยังเลียตรอบธรรมดาธรรมนาจัดได้อายเลียตรอบบานปนองปนองหาตะเตียนบารมีแน่เลียบานต่อไปแต่ปนกงก็เลียบานได้เอาระบบได้เลียบานโดยลมบานเอาแต่เลียบานดีนะบริษัทกำลังคลั่งเราบอกได้ผู้บ้านเลี้ยได้มาหาจนผู้บ้านเลี้ยแค่ตัวเจริญบ้านนึกแค่เราโอปปาทำไมโอปปาอันนั้นไปละโจดอกกระดับโจดอกกระดับตัวจ้ะมวยเตี้ยปาธรรมตาปาธรรมไม่กำรัดขั้วบ่มพอดสบายแต่ชีวิตก็ไอ้ละบ้านดำใบกีดำใบสกดำมาหาจนสบายแต่ชีวิตก็ไอ้เธอบ้านปาธรรมตาปาธรรมไม่ขนมมวยเป็นใบเนาะซาละคนยังไหนพอถอยจนยังไอ้บ้านตาปาธรรมไม่ธรรมดาแล้วบองแล้วไอ้ยังคนแบบปนโกนับใบเกย์ชีวิตนับใบเกย์อายเดมันอายเดมรอยมันสู้เรื่องขมเอาจะนายสมสู้มวยมันเลือกนี่ไอ้เมื่อเคยขมเอาจะอ่อนขมเอาเบียนได้ยงขมเอา
ngọp hỏi toàn đợt nó khác màu bạn bà này dây tháng cho đợt rồi hỏi à đợt rồi hỏi nó so lại tiết hoa tới nó không hỏi ở miền này lừa lỗ miền này lừa lỗ miền ta mà ngọp hỏi cái đợt à kìm toàn đợt lừa lỗ miền này mà khơi ta được số một cái khơi để nhớ mới khơi như này à màu bạn bà ngọp rồi hỏi sao so lại ở miền này vậy cho bà cầm nát à mà nó chỉ cầm nát sát mà phụ mong cầm nát đại phật sang phật hai thật tê và đa miệt phật miên mến miền dường mấy kênh chóng mà cầm nát mong khăn phàm khăn ấy chẳng mong chỉ sát kiếp bột cô rồi nó đây cam đối chẳng nên ta phụ này ai khơi nhẹ bán ấy ai khá mình phải để sái vì ai mơ khơi nhẹ bán thôi nè đại phật sọ rừng dẫn cô ở đây tử nhưng cất tới rừng mà đâu thế nhầm từng cất tới rừng khám màu chứ rừng tê và đá ấy mạch cất bạch cất tê và đá đó ngay là bạch cá ấy là đó chẳng cho một bài chứ nhưng bạch được khó rừng tê và đá đấy thì vẫn đang nơi nam miền miền ớt mạch khó khó rừng mà nốt đi rồi xì miền miền ban thơ bất tê mạch mà rung rương rung nơi tới bạch dọc xô chẳng là nhu rừng tê và đá kìm chạy tông chương thế ông ta lùng dế thơ bon du hào mình khơi bàn sọc lời chật sọ châm rong sợi ồn liền trong mấy này nhu dường dây nó bị cà bật mềm vừa khi đồng chí lúc ta thử bọn mình sẽ bán đây rồi thử bọn rồi chắc là rõ mày dường bị đám là scroll bọn đấy nhung đồn tá đang scroll bọn thằng mày chứ đại lưới thế cô để cao miền ao là scroll đang làm chạy kìa chạy kìa tam phum hai miền sẽ đây sóc đấy nhung mà smart scroll đã chạy kìa ta nhôm sợi gót scroll ao tao mày prá giờ tự ao dây hay nó tới ta nó tới chỗ vì sao bài trận được chuyện châu bóng vô tao ấy kia cái hai ó ba anh em ấy chẳng mong ai đừng cho ấy kia sao rốt tơ sao lại bay chật đấy chả ló có ó rốt có họt lệ ta khao clay môi nó tôi chẳng hai cái đau là hãng tao ấy kia sao lại bay chật đấy không cần nữa chật bỏ nói làm nữa ao ấy kia sao lại bay chật cá đây ó cá bay như hơi cá bay tệ cá sập ngay ao chẳng hạn từ lúc nào dừng yên ao chật lại nơi tập bạn chật lại thế bọn tao ấy làm nữa đám lái xó chạy khi này và lái đám ở cái bè đám ở bồn đó tiệt mát đám lái chơi đơn ở tầm biên là bè là nghỉ là nghỉ bè đối xa chẳng cái đám ở bè ấy chạm bè kì vì chơi chẳng tiện cái cá bọc luôn thơ chạm chỗ bè kì bàn kì phải chơi kì phải chơi đi tới à và niềng tới ai lãng bè kì ọt và năm mai ở con chạy chẳng mến còn mình đang là bonsai phương tầm bữa mà đang lại là thoát má của mình chỗ đấy và đã chọn ao chẳng ai kì mà này kì mà xóm anh rồi bài trận nhóm cất mơ mình nghe miền đấy nè à là bỏ dương xó mình lộ mặt đó kì mà xóm anh rồi bài trận ao thì khơi kì mà xóm nào là bài trận này bàn từng dây mà em kì ao kì khơi là kì bàn từng cái slo ấy chẳng tức là bài trận thì bôi kì chẳng cất mơ mình squat bon phóng á tôi chỉ thơ bon cá tôi chỉ mình sẽ đặt ở rừng bon bạp rồi ta ngay mình cá cái đây sao còn mấy cá mình đai bỏ bon bon hộp bon, thằng ấy lừa ta bon lừa ta đồng năng bon rốt rồi ta rốt chào sau đó được bon, có đò màu bon thầy đấy, hôm một pha ta bắt cá micro được bon, đang tập thầy bạ rồi châu, chỉ pẹt bon nhom, chúng ta cũng chỉ pẹt thêm, ơi ta chỉ pẹt sẵn, chỉ pẹt bon sẵn, còn ta chưa mua sẵn đấy, lối chạm bao tam cao anh mua tần đi ai po nữa, anh toàn châu ai po đấy, hãy dụ văn nã sọc hạ phần lẹ phần đệ thiên nã có bay kia kia nói hay chẳng màu rộng xì miền bàn được chạy được chung cất cao việc cùng sắp ở đông Romania xong rồi miền phát nhà đôi phía xa đây bọt miền rất mô mốc đôi cơ mô cả liền liền chạy chạm bàn đôi phía non miền trọc thôn đôi anh à thật bận được dễ thay à dụ mà rồi thay đi niêng về xa kha bò dâm bò phư thá đôi niêng rồi này ô mà sao mà khá rụng phân chạy phía nằm toàn ai lấy có cả bốn người vẫn bởi thằng ấy phân cả đa gái nâng tiền nọ chạy đòi ngay cái bộ là mẹ bọn ấy thế chứ khá tận lôi khá tận thuộc rồi bọn khơi mà mình đang bọn ấy do khá bọn này nơi bị tối nhưng gần mới đang thật bọn mộng mạch không hai mươi rút sau mày đám rút nó sốc nhưng sau bây thật cro cái đó mình sẽ chơi rô trọc cái đó và rút nó sốc ấy miền rừng miền ráng áng à hoặc đài miền dây miền ta nà không phải ai cái bọt cháu đi bởi thật chả thái cái thơ tốp ào cái do tận nơi vọt cái chôn bay cái chôn tất định lâu chẳng bữa sau miền cồn cuốn đấy cái chậm thì nè sọc nạp hôm nào cái bên cháu nè cái bài khác đôi chỉ nhiệt chẳng
สมัยดำยองสังไงนี่อ๋อได้นะอัดบ้านนี่งอคนไอ้รู้ไอ้ในสระแฟมสระมาเนี่ยโยมในพรมมาในช่วยนี่ตลอดเด็กพรมฟ้าเนี่ยไงบนเวียนสะสอบมวยหายหมดดอดสลับมันเนี่ยมีเพียงพอไอพอเนาะดอดมวยเนี่ยหายขมเอาดิกระทันโยมเนี่ยหายขมเอาอัดเป็นหายเนี่ยหายนู้นนะแต่ถ้าหายจ่อมาโจรบอลตามเป็นไงตะบงเอาตามเป็นนานาสลับดักมีกระโดงโยมจับมีกระโดงโยมเรื่องจูเลยจูเลยตกสั่นดักมีกระโดงสั่นเอาใยตามาช่วยเธอมาชูเธอไอ้ดำสลอยนี่ก่อนนะปีใบไงในมหาคมอยดอนหลังปิ้งวันหลังเอาปิ้งวันสับใยตามาสดจะวิ่งเดินสบายทางกอดเธอคลักน้องจุ่มเนื้อน้องกางงงกอดกระดอยปันใต้กอดชูนี้มันใบจำหายปุ่นโยมปลอดมาพวกเนี่ยเทิมชูกอดเชียงเชื่อกอดเทิมชูไอ้เก๋เอาแต่เมียคมอยงอบทำไมบ้านเดย์ดาวมีก่อนกอดตักใบเตยจะมวยตักใบเตยก็เธอมันโชว์เกย์นะพี่เอาไปยุ่งหายแต่งอปแต่รู้น้องมวยเกย์น้องไอปีใบไงเนี่ยน้องแต่งอปแต่รู้น้องมวยเกย์ปีใบไงเนี่ยเจ้าขมเอาหนึ่งมองอัดเมียนแต่นาการเนื้อซีเนื้อผักเนื้อเดย์น้องไอเนื้อดึกโรซาเกย์ตัวตะกอบพนอลน้องกอบตัวตะบ่มกอบไปดอกบ่มตัวตะดอกหายน้องขโมยเทียบตกประมูลจะอังประมูลไอ้นังเลี้ยงจะอังเลี้ยงไอ้ดักกระจายยังไงนะกับสมรามกับไอ้น้องบานจอบอ่าไปจ่ายเตียนไปจอบไอ้นังไอ้ตอนจอบเตียนเนื้อเรือไอ้เนื้อเรือไอ้นังรอแต่จังไอ้สักบานเธอกาบอกรุ่นไอ้โยมปรองดาวตะมวยเกย์ไอ้มาเนื้อโตจะเติมไปก่อนดังนาดังในเลยจูนกาได้ขมอยกอบกระดาลเวลเติร์ดังกระดาลเวลยกกระเติร์ดเลยแต่เยี่ยมขมอยเกย์กระดาลยกขมอยอ่างงอไปทำไมเวียนตัวเมียนเยอะแต่ได้แต่ยืมนะโดนจักเมาอย่างป่าแล้วอ๋อได้ยมอ่ะจะช่วยแล้วผมมาทำไมมันได้ช่วยเนี่ยครับมันหางกระดาษมันดังไปเบอร์ตามสาเป็นคลอสเมื่อยมอนาคตเป็นงบตามสาเนี่ยตรงคลาสแต่ละงี้ให้บัตรเพียกระดับแต่เลยสเลย์ไอ้ก็ได้ห้ามบัตรเพียบเลยอนาโยมอนาใส่ได้เชิงนาเขาเรียกตะบองเราตะบองเตะคลาสมันเหมือนกรุ๊ปเตะที่ทาราตีปังบานจ่อแต่ตอนไปยังไทยนะยมเราสักแท้ไทยอ่ะนานาโจพมัตมาภัยได้เรื่องใบมอปูตะเต้สิใบหนึ่งคมหนึ่งมาหนึ่งสิบ้านนะบ่มยังมาบวชได้แก่หน้าของบ้านไหนกี่หาได้แก่หาไอ้ก่อนเกเรียงซองใส่ติดโดยปีมุนปีมุนอ๋อได้เอาเมียนซองใส่เต้โจแก่หน้าได้แก่หนึ่งมองแต่ไงเรื่องซองใส่ปูตะโบเนี่ยเบาเจริญโบตะเต้ไปเรียนเนาะปูลุยมอนลุยเตียนไปเรียนในขมายจะเลยตกจัดเนี่ยเลยแต่ไปยังมนุษย์ออมดังออกกรอมดังทำใส่ตกจัดมันก็เนื้อไอ้ปังเปียบานบนเนื้อกระดองเว้นโจ้ตัวตะกะปาตัวเต้ตั้งเด็กขนมจีนไม่รอดเนาะเด็กตามทงสมรามเนาะที่เราไล่เด็กบานเต้นะลานกันงอบบ้านนะโยมมาดูการมกุลจำรานไม่เป็นทาการมกุลจำรานนั้นสัตบานก็ได้สกปรกจัดเลยนะอ๋อได้เนาะแต่มันโจ้ท้อยมันมีก็ได้สกปรกจัดเลยการมกุลตัวจำรานตัวไอ้กาตัวไอ้เก่ารวมเนื้อดูดซับเนี่ยมันไอ้ล้างใจมีสบกดอกม้าโจ้สบกเว้นบัดเพียกระบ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 สี่ตบายได้มือตัวหนึ่งตัวเนี่ยบายคางได้สกอร์ดิในแต่สกอร์ลานาคลายพบโลกเนาะสกอร์เนื้ออ่ำเร็จเนื้อการดานไอเดียรอบอันที่ตามไอเดินได้ตามไอนาวิ่งเนาะไปกับบายคางสกอร์เนี่ยจนก้าเนี่ยบายคางสกอร์นี่ทีหลักหลังบาร์เทวีใจนี่ทีบัตรเทวีกระดับดอกม้าโจบัตรเตียนนุ่งกันมือบ้าคนน้าไฟมุกกลมชงอลปิทาให้อะไรนั่งเอาตะปะคนคือโบสไลโอโยมโบสไลมุกจะได้ดองให้อะไรเอาตะปะเนี่ยให้อะไรนั่งปลายทาสักใดเอียนขมาจมปูบาบมนุษย์ได้สอบบาบอนัตตาโซสัตเคยเนี่ยเด็ดใจเบียดเบียนเก๋สอบไปเอียนขมาพวกไปสอบของยังจับตะทาเอียนจะได้เอียนอ่อนเอียนขมาจมปูถึงเบิกบาบเธอมรู้ยังไปทาเจตนาจันทร์กิเธอบ้านเนาะเรื่องเท้าเตรียมยังกิเธอบ้านไอ้กรณ์ตันนักน้องเจ็บปวดขมาได้นั่งใจเหตุเลยโดยจบกับสายมอยังก้นลบไม่กรณ์ตันลื้อตัวเลี้ยงบานมั้งจมเธอตัวรุ้ยไอ้กรณ์ตันลื้อซอกตัวเลี้ยงบานนึกถึงมันได้ขนมเจ็บนะเป็นใจเคยได้เหตุเลยเอียนขมาสอบเรื่องจ้องวิ่งตรงเกี่ยวพลอยเจ็บเหตุเลยจำได้เอาตะปะไว้ยอดเลยเอาตะปะนั่นคือคลายพอแล้วบอกวิ่งมันไปสอบบ้าไปมันต้องมีเอาตะปะนั่นตามตะคลายรู้ปลายแปลกลายเกาะกลายจับบะกบเวียจะคาเทอร์บาร์เตอร์ติคลาจัดจองได้ปัตตานีเทอร์ดีเดอะสกิม
chẳng ngay mà nó miên ở tập bạc chứ đó là hệ đem sở miên thì công từ miên cho bạc ta miên cục ta và tên nào miên cho bạc tăng răng cục cho bạc cục cho bạc tăng răng ọt miên nhạc thơ ọt miên nhạc thơ tôi chả đất nông sân cố miên văn mê xô ta sọ bạc đấy nè ta miên ở các thơ phim độ cho bạc chánh mà bơm thơ bình đẳng lớn nông miên rạp ở tập bạc khách cục và nó phê khách cục mà giang đấy khách cục khách cho bạc khách nở rộ khách bạc tam đầy khôn vô lắm lưu cái tham miên nở rộ miên ấy nó chả khách đấy nó phê khách nó bị sáng ngã đây bị sron đây rừng ca thơ bạc nông tôi chỉ chấp chóng có cái em tới đây của khách nó nhắc ao tập bạc chân tốt ta chỉ thua là xa thẳng lô thua tăng phí bên nhôm xuống hệ đây ao tập bạc hai lô cả bao là thua thua là xa thẳng lô là xa thẳng lô ở miên nó bị được rồi và tên đề miên chế bác mà nó miên hệ đây miên ao tập bạc ở đây ở hiền đi khách nhưng rồi nó dùng cống nó miên bị bỏ lối nó miên mà nó bỏ mà nó xây nó miên mai miên ơi lối xùm rạp bằng cống này mà miên chế bác tế và sẵn bác này sẽ rộng miên hệ rệ bàn miên trăm hệ rệ mà miên chế bác ấy phần hệ rệ miên mà nẹ chứ đây sẽ ôm bơ bạc miên mà nẹ thôi ở tầm miên ở cát đang vập vì tay tôi bệnh còn cha sầm lúa muối nơi con ông nơi con ông ấy còn cha sầm xua muối nơi con ông vót rám ai chỉnh chăm sát bàn tề rứ lô ai chỉnh chăm bàn tề ở đây chung thì khâu từ tua tia sạ tia say từ bàn từ cọt từ tua cô cả bầy đi con gà na phai cô muối nhôm na con lồng ngón đi con gà na phai cô muối từ tua cổng bàn chai chấm từ tua cổng bàn này chăm sát bàn đây tại bà sân bà sát đang mò bà sai để khuôn ai mà nước tương lai vô bà lên trao lòi lộ ăn đất bê chết ai bài ai chắc thân đã ai xí tới mấy đề nó chết chết bọn bà lộ bà nà sát lan chừng rái á nhúng á cái chma chú ách đạp bà nhờ thả lá má lực ách cái nhật đấy nơi thầy lọc từ nơi thầy nó miền ông khá lúc lộ ăn đất cái chma chỉ có xe lúc mai nhúng nơi thầy dây được hàng cao định ai thà mà sơ miền bình dòi bà nà ở nhu bàn cất đây nà mà lọc từ nơi bọn nó cái mà vô thông thống à miền từ lúc mai đây lúc mai chỉ bay bốn ong thì ao từ lúc mai là từ chán cho một bên đã bài cài lột vào sạch vào bay rồi chán chạy thay vì tàu chẳng hạn đó và là chám ao vào cho cáo về chạy tại cao lộ ao vào cho thì chỉ tầm loại cọ phải xàm này vào từ chán ấy phải đẹp đấy chán hai chúng cao lộ trốn mỗi bàn vụ xàm này khác khôi đối với những đau dương dương này tôi chỉ là cha tôi ba tôi ấy trong cái đời nơi từ lâu đã bài anh chị cài mình đấy miền sạch mòn sạch ấy ăn đất anh chị cài nó bị score từ lúc này đúng không đào tận á đào tàm đào đệ đào tới đào tại đài dân châu tôi không thân ái bị đầy chằm một thân ái đào về số thua chế bị chèn một này đào một cốc đào cốc đào từ biết đào về thân ái đào tận á đào nong đào từ play được rồi score từ lúc này đúng không bữa thay dân đây đứng đào đào tận đây người đứng bị đây bị cầm bởi thà lục thái nhóm nơi bọn mùi khi này dù hỏi đó cầm nào việc cao nông sống ớt há ớt ở đây cài nó bà hàm sửa khám tiền vì sao lành thật lục này ớt bài vì sát miễn đấng đó là phê ông khá lùm châu chất cái sát này khi dùng bà lên bọn quân mến còn bị chú ách đã thật là cài khá vì chả thật cá lục sọt thì cài lục trong tận đênh trong tầm vay trong tầm chạp vô trên bí bọn phấn lô mình phơi để xa lô mai giờ nữa nùng cà phê phong đặt vật tục đặt ấy phong chốt phong ao bài ao trực ngồi trực ao tiết đâu sờ bôi tiết về khai cha quy được các bạn thằng trai cá con cá đây nó mưa thay mưa ấy đặt vật tục đây ao phơi ao đặt mông ao và lô thay cho chất cái gì và mai cho chất và nắp gan phò là dạp mà dạng đấy à đường cái ao làm việc nó bị chú ai đặt sờ lại đấy chứ tin chẳng đấy má nó cam phía lơ cả ai nhẹ bị dục lãng được thoải cùng bệnh người buồn kia thì chú sẽ là chú đấy tới tới lượt ai biến rương sạch chấm nhưng mà thay dây tự lọc một bên thà thì khâu tựa tuôn chấm bán đây ra bạc tụi con ta để chán bệnh màu chấm đây là bùl tìm xóm cô bằng tựa tuôn thì sạch thì xây mình nhóm bọc nhóm xây của bà này lỗ á lỗ ở mình nhóm bọc không xây thì nhả thì thà chú kia tầm ra cho dâu nà nà môi tầm ra luôn đạm bài đạm tật ở trong này thà chú ở bàn tiện ra bạc tụi con à đại tuôn sạ tiền sạ tiền sấy gì ba cái châu tới đây smart smart cái trong chuôi lô cái khơi nhà lô cái đền sâu đây bạn đại gia lục bạn ấy nhá bài chợ ấy khoác hàm nhé nhôm nào còn nơi cái bài vót còn tuần đấy còn châu tới làm bài ao bầm ráo ấy mấy tỷ
แต่ถ้าบ่โยกเกขนมในถ้าบ่มราจูลจ้องทีสัตย์ทีไซต์ระบาดตุกอดฮอดบานเลยในจีวินในบ่บิขุสามในประสาเดินจำนำใบโยกตะจุนโดเต้นระตะข้อที่ละสมเด็จก้นบรรจุบาบอนหยักหยอบดอนเหยียบโยมพองมันเป้าอย่างตันใหญ่เป็นประโยชน์เรื่องบาบอนนั่งคลามาใหญ่ชะเลนได้ยังเติมมอใหญ่แต่เติมบานเติมมุกจนการถ้าจ้องใหญ่เอฟซีเนี่ยปนจะแต่จวบสำนัวต้องโจเรื่องได้เลยใหญ่ได้ได้ไอชาทนตรอนดอโยมได้ทุกสัตว์พอยปวดทำไมเคยทานโยมพระกอดได้บานสัตว์พอเต้ไอกอดโจมอยู่ได้จัดส่วนมาดองยังก็ฉลาดเติมประโยชน์กอดเติมวิ่งรอเมียนตักจัดเนี่ยชงอลือทัววิ่งดูจิการรอบอ่านบุญยังได้บำอาเปิงกอดเต้กอดเดียยืนหายยืนส่องเกยกอดนะปองครูปองไอ้ดูจิรักทมไปส่วนฉลาดเมียนปองครูไอ้เต้ยงสมัยเปรียดได้เมียนปองครูไอ้ยงตรีจุลสมัยเปรียดเมียนปีเปรียดนั่นปีเข้าอาเมียนเปรียทาแกะสาวแวะได้เปรียทาได้หลวงปองทาชีเอตตะแกะอองนาได้ภาษาจริงเก็บอองตังทับไปเขานี่เจียแกะสาวเวียเซนาภาษาไรบอสเจียแกะสาวเวียโมกเลียนเจียแกะสาวเวียเซนาสาไรบอสคือเจียเซนาปัดใดบานนาเกนเอวอดมุนเกฮาท้าอาวาสิเก่าจ่าวาปัตย์เมนจ่าวาปลายทำจ่าวอดเลยยุ่งนะจ่าวาเมนปลายทำจ่าวอดเลยจ่าวาปลายทานเนอวานั่งยูจริงเกให้ภาษาบองเกภาษาบองเกเนอวอดยูจริงเกให้จ่าวาจาวาปลายท้าเนี่ยช่วยมือวอดปวดโลกนงจำในองนาโจเตอร์ก็มีสัตว์ให้จาวาก็แต่เรื่องภาษาในเบอร์สันองนาบูยูเชียงโจเตอร์ลงเนี่ยจับใจน้องกิจการน้องปันท้ายก็ส่วนน้อมจาติกาเตอร์จาวาเตอร์ประชาวาลงดังกิจการสมการในญาติโลกวิญญาณเชียงแต่ตามประเด็นนี้คือสมาร์ทเนี่ยน้องมองสมาร์ทเนี่ยมองเอาเมียนเทพองครูองครูเมียนเตเมียนตะเปียธาจ้าโอปชีลูกอาจารย์นางบานโอปเชียบานแล้วครูพ่อองครูมาจากครูตัวบ้าเราไปขบวนไปตึ้งจอมบุญยันการยังเดือดลำบานเลยแต่หลังขบวนให้แทะเชื้อเลยโยมบนเตี้ยเตี้ยบานยังบานทาใบตึ้งดอกพ่อองครูได้เนื้อพายคณีบานเลยมาคนเนื้อตะปนังโยมเนื้อตะปนังยังเนื้อจวนพายคณีบานยังนิสรุลเมียนพ่อองครูเมียนเมย์ครูได้เมียนตะโลกอันนั้นก็หัวเมียนดัดมาโยมจะส่วนใหญ่เนี่ยอาทาสดายเนี่ยบานปรับตะวินมอบานวัตลางปองครูให้ใหญ่บานนี่บานใหญ่ยังยังไปจะโดนน้าในเตียนต้องให้ส่วนใหญ่เนี่ยดังทงเป็นใหญ่เนี่ยก็ดำบานวัดคละคอมเทอร์บอนโจชนำในตะมันศอกก็เธอบอลมันเต๋อเลยโยมก็เธอบอลเต๋อสกปรกนะมันเธอบอลมันเต๋อก็น้าบังถนำกาเปียสัตว์เราสะกาเปียเราเวียงงอบมันเมียนเจตนาสำหรับเตะบาปเรื่องเจตนาสำหรับสัตว์วิเศษวิจิเจตนาได้พิจองตลอดสัตว์มองบรรยบดังทานุจิสัตว์อันเธอเต๋อประกอบจึงงอบอากาศเฟอร์ตึนุจิกาสำหรับสัตว์อันดังทางนุจิสัตว์มีชีวิตเหม็นอันเฟอร์ตึดังทางอบสำหรับสัตว์แต่บางโยมบันเกิดซ้อนนะก็แต่เป็นเรื่องบันทนามอิสราเอลบันเอาไปคิวบันไปไอ้ตัวมันบันเกิดไอ้ด่าแต่นาฮาหมกบกงอบตัวไอ้คอนทาสำหรับมนุษย์ได้เมียนการนาทมยมแต่เมียนการเกิดไปไงสมัยท่านบันเตอร์นำใบกาเปียสราเอลก็ได้นำใบอิสราเอลก็ได้แต่ธรรมดาพวกก็จะเมียนสัตว์งอบดำใบแต่อันเซยังสัตว์งอบเชิญไปอันทศกัณฐ์เธอไม่เอาเวียจ่าหนังบานเกงงอบโปร่งเปรี้ยดเลยสารอันตีมุ้ยนั่นเป็นการนาทมกัจจานมันอันเธอบานได้ยงแต่เบอร์ใหญ่เรื่องอาการเจตนาบาปเจตนาบ่นแต่โยมมันบานกัดดำใบสำหรับให้อดเม็ดบาปดิบาปบ่นเป็นเดินจัดโยมโยเลยบาปบ่นเป็นเดินจัดเนี่ยโยมดัดเพลิงโยมกัดใดโยมบังทนำบาดเชยโจสระวิปโอลสัตว์ได้ยังเป็นดังบานกัดมาอดไอ้ดิบาปบ่นเป็นเนินจัดหนึ่งทางโอ้ไม่ตลอดยังไง
มหาปลายทำไมมหาปลายตาทมมหามหานั่งปลายตาทมปลายตาซามหามหาแปลมหาไทยคือแปลมหานานาเรียนบานประโยคใบประลอยประลอยบอกแค่คือแปลมหาทำไมยังออกคลาสลูกเรียนออกไปไทยเนาะมาวิ่งคือแปลมหาบานประโยคใบลางเตอร์ทำไมก็เรียนบานเนี่ยคือมหาได้เนอะพี่น้องนักศึกษาไทยมหามหามันมหาไปสมัครเกย์แล้วนั่งมหาสิการมาครูนมวยต้องมาวิ่งจะเป็นจะปูธรรมดาธรรมดาแต่โลกโลกนะมหานะยมโซโมหะเลยโมหะแปลถ้าผมเวยมโมหะโมหะแปลผมเวยปัตย์มาดอลลาร์ไปเชียร์ดิโมหะนั่งตรำตาจิมไปเทียมบนอาวิเชียร์ดิโมหะนั่งอาวิเชียร์จิมเมย์ทอใบย่างจิมไปเทียงโตสะเรแกนังโมหะโมหะนั่งกดเสด็จอาวิเชียร์ปัตย์มาดอลลาร์ไปเชียร์ดิอย่างนั้นโมหะอาวิเชียร์ไปคลังอย่างนั้นโมหะแปลถ้าผมเวยดอนหน้าเนี่ยยายใส่มามาดองใส่มาจำเริญปอยอมประสัยกรุเนียประดองจอดมาลายมาอยู่ให้มั้งจำนัวจะร้านนะจำเปย์กระไรเจ็ดจอมจะเฮาจำเปย์กระไรเจ็ดหนุ่มจำสะสัวนักน้องเปย์นั่งประดังจ้าจำเริญปอเรียนยอมประสัยกรุเนียมาสกาเรียนอีกคนพ้องจำเมื่อเปย์กระไรจำคำคณายายเรื่องใส่มานะบันนักเคย